กรรมบ่ดำบ่ขาว มีวิบากบ่ดำบ่ขาว เป็นไปเพื่อความสิ้นกรรม เป็นแนวใดล่ะ พระองค์ก็บอกว่าเจตนาเพื่อละกรรมดำ เจตนาเพื่อละกรรมขาว เจตนาเพื่อละกรรมทั้งดำทั้งขาวนั้น หมายถึงมรรคเจตนา หมายถึงโสดาปัตติมรรคเด้ สกทาคามิมรรค อนาคามิมรรค หรืออรหัตตมรรค พวกนี้นี่นะ มันบ่คือกรรมทั่วไป มันบ่ส่งผล มันบ่ส่งผลให้เฮาไปเห็นนี่เห็นนั่น โสดาปัตติมรรคส่งผลเป็นโสดาปัตติผล ฮู้แจ้งนิพพานอย่างเดียว ผลมันก็บ่ดำบ่ขาว โตมันก็บ่ดำบ่ขาว ที่เฮามักเว้าว่าเกิดมาใช้กรรม เกิดมาใช้กรรมนี่นะ มีความหมายว่าจั่งใด เฮาก็ต้องฮู้กรรมก่อนแม่นบ่ พระผู้มีพระภาคเจ้าตรัสไว้ในคัมภีร์อังคุตตรนิกาย ฉักกนิบาต ภิกขุทั้งหลาย ที่เฮาบอกว่าพวกท่านควรฮู้กรรม เฮาอาศัยหยังจึงกล่าว เจตนาหัง ภิกขเว กัมมัง วทามิ เจตยิตวา กัมมัง กโรติ กาเยนะ วาจายะ มนสา ภิกขุทั้งหลาย เฮากล่าวเจตนาว่าเป็นกรรม เพราะบุคคลจงใจแล้วจึงเฮ็ดกรรมด้วยกายวาจาใจ ตอนนี้เฮามีเจตนาบ่ มีเจตนาในการฟังบ่ มีเจตนาในการนั่งลง มีเจตนาในการคิดไปในเรื่องต่างๆ แม่นบ่ แสดงว่าตอนนี้เฮากำลังสร้างกรรม แต่ไอ้คำว่ากรรมนี่ คนลาวโดยส่วนใหญ่เลยเข้าใจว่าเป็นสิ่งที่บ่ดี แต่บ่ได้แม่นจั่งซั้น กรรมเป็นคำกลางๆ ภาษาบาลีว่ากัมมะ แปลว่าการกระทำหรือสิ่งที่ถูกกระทำ สิ่งใดถูกกระทำแล้วส่งผล เอิ้นว่ากรรมเนาะ โดยสภาวะของมันคือเจตนา เจตนาในการเว้าเอิ้นว่าวจีกรรม เจตนาในการเคลื่อนไหวกายเอิ้นว่ากายกรรม เจตนาในการคิดเรื่องราวต่างๆ เอิ้นว่ามโนกรรม คิดดีเป็นมโนกรรมดี คิดบ่ดีเป็นมโนกรรมบ่ดี เว้าดีเป็นวจีกรรมดี เว้าบ่ดีเป็นวจีกรรมบ่ดี เฮ็ดดีเป็นกายกรรมดี เฮ็ดบ่ดีเป็นกายกรรมบ่ดี ฉะนั้นกรรมเนี่ยบ่มีเวลาที่เฮาจะหยุดเฮ็ด นอกจากอรหัตตมรรคเกิดขึ้น อรหัตตมรรคเกิดขึ้น กรรมตัวนี้เป็นกรรมตัวสุดท้ายของหมู่เลย อรหัตตมรรคนี่เป็นกุศลกรรม แต่ว่าเป็นกุศลกรรมที่กำจัดกิเลส เอิ้นว่ากรรมบ่ดำบ่ขาว มีวิบากบ่ดำบ่ขาว เป็นไปเพื่อความสิ้นกรรม แล้วมันจะสิ้นกรรมบ่เนี่ย ยังเฮ็ดบ่ ยังเฮ็ด พระอรหันต์ยังย่างไปมา แม่นบ่ พระอรหันต์ยังเว้าธรรมะสนทนากัน พระอรหันต์ยังคิด ก็มีเจตนาอยู่ แต่เจตนาของเพิ่นนี่นะ บ่ส่งผลอีก บ่ส่งผลให้เพิ่นในอนาคตอีก ถึงจะเป็นกรรม แต่บ่แม่นนานักขณิกกรรม กรรมมีสองประเภท เว้าไปหลาย บ่ฮู้ว่าสิกำหนดกันได้บ่ เอากรรมสองประเภทก่อนเด้อ หนึ่ง สหชาตกรรม สอง นานักขณิกกรรม สหชาตกรรมนะ เจตนาทุกอย่างเลยเอิ้นว่าสหชาตกรรม แต่ว่าเจตนาใดบ่ส่งผล เจตนาใดส่งผล อันนั้นจั่งค่อยมาแยกอีก เจตนาที่ส่งผล เอิ้นว่านานักขณิกกรรม คือพวกเฮานี่ เฮายังมีกิเลส เฮ็ดบุญ ส่งผลให้รับความสุขในอนาคต ชาตินี้แด่ ชาติหน้าแด่ ชาติต่อๆ ไปแด่ เฮ็ดบาป ส่งผลให้ได้รับความทุกข์ในอนาคต ชาตินี้แด่ ชาติหน้าแด่ ชาติต่อๆ ไปแด่ อันนี้เอิ้นว่านานักขณิกกรรม แต่ที่พ่อน้อยเพิ่นถามนี่ คงจะหมายถึงนานักขณิกกรรมตัวนี้ แม่นบ่ นานักขณิกกรรมนี่เป็นของคนมีกิเลสเท่านั้น คนบ่มีกิเลสบ่มีกรรมตัวนี้แล้ว คือพระอรหันต์นี่ พระพุทธเจ้าเพิ่นก็เที่ยวไปเนาะ ไปเทศน์ให้ผู้นี้ฟัง เทศน์ให้ผู้นั้นฟัง แต่ถามว่าเจตนาตัวนี้ยังส่งผลให้เพิ่นในอนาคตบ่ บ่ เพิ่นบ่มีภพต่อไปแล้ว เจตนาตัวนั้นจึงบ่ส่งผล พระองค์กล่าวไว้ในที่นี้ว่าเจตนาเป็นกรรม หมายถึงเจตนาของปุถุชนจนฮอดอนาคามี ยังมีการเฮ็ดกรรม และผู้ใดมาเสวยกรรมแทนเฮามีบ่ มันบ่มี ผู้ใดเฮ็ดกรรม ผู้นั้นส่งได้รับผลของกรรมนั้นนะ ตอนไปรับ เห็นสิ่งที่ดีแด่ เห็นสิ่งที่บ่ดีแด่ แม่นบ่ ได้ฟังสิ่งที่ดีแด่ บ่ดีแด่ ดมกลิ่นดีแด่บ่ดีแด่ ซิมรสชาติดีแด่บ่ดีแด่ สัมผัสทางกาย ความรู้สึกทางใจดีแด่บ่ดีแด่ เอารูปก่อน สมมุติตอนนี้นี่นะ เฮาไปเห็นผู้หนึ่งงามงาม เป็นผลของกรรมดีหรือกรรมชั่ว เป็นผลของกรรมดีแม่นบ่ ตอนเห็นบ่คันเป็นกรรมเด้ เห็นปุ๊บ เจ้ามัก ตัณหามันเกิดขึ้น เป็นหยังบัดนี้ตัณหาเนี่ย กรรมใหม่ บางคนเห็นแล้ว โอ้ เขาเจ้ามีบุญดีเนาะ เขาเฮ็ดบุญมาดีเนาะ การใส่ใจไปนี่เอิ้นว่ากุศล เป็นหยังนี่ เป็นกุศลกรรมใหม่ ทุกๆครั้งที่เฮาฟังตอนนี้แม่นหยังเกิดขึ้น หากเฮาคิดบ่ดี โอ้ย จักแม่นเว้าอีหยัง อกุศลกรรมก็เกิดขึ้น ในขณะที่ฟังธรรมเด้ บ่แม่นฟังธรรมแล้วเป็นบุญเด้ คันฟังแล้ว โอ้ แม่นเด้เนาะ มีเหตุมีผลเด้ กุศลมันเกิดขึ้น ความศรัทธามันเป็นไป สติมันเป็นไป ก็กุศลกรรมนี่เฮากำลังเฮ็ดอยู่ตอนนี้ ขณะเฮาเสวยผลของกรรม มันยังมีการกระทำกรรมใหม่เรื่อย และจะไปเสวยให้มันหมดนี่บ่มีทาง พระพุทธเจ้าจึงบอกว่าบ่มีทางที่จะไปเสวยกรรมให้หมดแล้วล่ะ บ่ต้องเสวยกรรมอีก บ่มี ขนาดคิดน้อยเดียว ส่งผลเป็นหลายร้อยชาติแล้ว แล้วจะเฮาไปหมดพ้นจากกรรมได้จั่งใด พระพุทธเจ้าเลยตรัสกรรมสี่อย่างเอาไว้บัดนี้ ภิกขุทั้งหลาย เฮาฮู้แจ้งด้วยตนเองแล้วเซิ่งกรรมสี่ประการนี้ แล้วจึงแสดง บอก บัญญัติ แต่งตั้ง เปิดเผย กระทำให้ตื้น เซิ่งกรรมสี่อย่างนี้ สี่อย่างมีหยังแด่ กรรมดำ มีวิบากดำ กรรมขาว มีวิบากขาว กรรมทั้งดำทั้งขาว มีวิบากทั้งดำทั้งขาว และกรรมบ่ดำบ่ขาว มีวิบากบ่ดำบ่ขาว เป็นไปเพื่อความสิ้นกรรม คำว่ากรรมดำ มีวิบากดำเป็นจั่งใด หมายถึงอกุศลกรรมส่งผลเป็นทุกข์ เอิ้นว่ากรรมดำมีวิบากดำ กรรมขาวมีวิบากขาวก็คือกุศลกรรมส่งผลเป็นสุข กรรมดีหั้นนะ ส่งผลเป็นสุข เอิ้นว่ากรรมขาว กรรมทั้งดำทั้งขาวบ่มี หมายถึงผู้ที่เฮ็ดทั้งดีทั้งชั่ว คือพวกเฮาเนี่ย เฮาเฮ็ดมาทั้งดีทั้งชั่วในอดีตนี่นะ มันก็ส่งผลมาปัจจุบัน ได้พ้อสิ่งดีนำ บ่ดีนำ แม่นบ่ บางเทื่อก็เห็นแนวดีๆ บางเทื่อก็ โอ้ เห็นซากศพเน่า เห็นอุจจาระ เห็นอิหยังต่างๆ ก็เป็นผลของกรรมที่บ่ดี นี่เอิ้นว่ากรรมบ่ดำบ่ขาว หมายถึงเฮ็ดทั้งกรรมดำทั้งกรรมขาวมาแล้วมาเสวยผลของมัน แต่สุดท้ายบัดเนี่ย กรรมบ่ดำบ่ขาว มีวิบากบ่ดำบ่ขาว เป็นไปเพื่อความสิ้นกรรม เป็นแนวใดล่ะ พระองค์ก็บอกว่าเจตนาเพื่อละกรรมดำ เจตนาเพื่อละกรรมขาว เจตนาเพื่อละกรรมทั้งดำทั้งขาวนั้น หมายถึงมรรคเจตนา หมายถึงโสดาปัตติมรรคแด่ สกทาคามิมรรค อนาคามิมรรค หรืออรหัตตมรรค พวกนี้นี่นะ มันบ่คือกรรมทั่วไป มันบ่ส่งผล มันบ่ส่งผลให้เฮาไปเห็นนี่เห็นนั่น โสดาปัตติมรรคส่งผลเป็นโสดาปัตติผล ฮู้แจ้งนิพพานอย่างเดียว ผลมันก็บ่ดำบ่ขาว โตมันก็บ่ดำบ่ขาว คือมันบ่ส่งผลให้ได้รับสุขรับทุกข์นะ กรรมพวกนี้ สกทาคามิมรรค อนาคามิมรรค อรหัตตมรรคคือกัน มันส่งผลให้เป็นสกทาคามิผล อนาคามิผล อรหัตตผล ที่เฮาเอิ้นว่าอริยะนะ จิตประเภทนี้มันไปฮู้นิพพาน มันก็บ่เลยบ่มีโอกาสมาฮู้รูป เสียง กลิ่น รส บ่ให้มีสุขมีทุกข์แบบนี้ เพิ่นเลยเอิ้นว่ากรรมบ่ดำบ่ขาว มีวิบากบ่ดำบ่ขาว เป็นไปเพื่อความสิ้นกรรม สมมุติเฮาบรรลุโสดาบัน อกุศลกรรมหายบัดเนี่ย อกุศลกรรมสักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส อิจฉา มัจฉริยะทิฏฐิ กรรมพวกนี้หาย สิ้นกรรม สกทาคามิมรรคเกิดขึ้น กรรมที่จะเฮ็ดให้เกิดภพชาติหลายๆขึ้น หาย อย่างหลายกรรมมาอีกชาติหนึ่งแล้วก็ปรินิพพาน อนาคามิมรรคกรรมเกิดขึ้น กรรมที่จะเป็นเหตุให้มาเกิดในมนุษย์เทวดาหาย มีแต่ไปพรหมโลกอย่างเดียว แล้วปรินิพพาน คันอรหัตตมรรคกรรมเกิดขึ้นบัดนี้ สิ้นกรรมทุกอย่างเลย บุญก็บ่มี บาปก็บ่มี แต่ว่าก่อนที่เจ้าจะบรรลุ เจ้าเคยเป็นปุถุชนแม่นบ่ เจ้าเคยคิดดี เว้าดี เฮ็ดดี คิดชั่ว เว้าชั่ว เฮ็ดชั่ว มันก็ยังต้องส่งผลให้เจ้าคือเก่า แต่นับจากมื้อที่เจ้าบรรลุอรหันต์แล้ว เถิงเจ้าเฮ็ดหยังมันก็บ่เป็นกรรมแล้ว มันบ่ส่งผลแล้ว คือพระพุทธเจ้าของเฮาบรรลุเป็นพระอรหันต์แล้ว เป็นหยังคือถืกพระเทวทัตกิ้งหินไปทับเพิ่น เอ้า เพิ่นเคยเฮ็ดชั่วไว้ก่อนหน้านั้นนะ แม่นบ่ นางจิญจะมาณวิกาไปกล่าวตู่ว่ามีลูกกับเพิ่นพร้อม เป็นหยังคือเป็นแบบนั้น เป็นพระพุทธเจ้าแล้ว เพิ่นเคยไปกล่าวตู่คนอื่นมาก่อนหน้าจะเป็นพระพุทธเจ้าพุ้นน่ะ มันเป็นแบบนี้ เขาไปฆ่านางสุนทรี ไปถิ่มไว้ข้างวัด บอกว่าพระพุทธเจ้ากับพระสงฆ์ไปนอนนำลาว เลยไปฆ่าลาวถิ่ม เป็นหยังคือเป็นอย่างนั้น เคยไปกล่าวตู่เขาไว้อะ พระพุทธเจ้าก็ได้เคยมาเป็นผ่านมาก่อนหน้า ตัวนั้นบ่ได้สิ้นไป กรรมเก่าบ่ได้สิ้นเด้ ไอ้คำว่าสิ้นกรรม กรรมเก่าบ่ได้สิ้น สิ้นกรรมใหม่นะ พอเข้าใจเนาะ อันนี้เอิ้นว่า วิธีสิ้นกรรมก็คือมีความเป็นอริยะ แต่การเป็นอริยะต้องดำเนินไปอย่างถูกต้อง ที่พระพุทธเจ้าเอิ้นว่าอริยมรรคอันประกอบด้วยองค์แปด แต่สรุปรวมย่อลงมาก็คือ ศีล สมาธิ ปัญญา การเจริญไตรสิกขานั่นเอง ศีลต้องดี ศีลต้องบริสุทธิ์ สมาธิต้องบริบูรณ์ และวิปัสสนาปัญญาต้องเกิดขึ้น เพิ่นเอิ้นว่าทิฏฐิวิสุทธิ ทิฏฐิวิสุทธิแปลว่าความเห็นที่บริสุทธิ์ เห็นบ่อันนี้ เห็นแม่นหยังอันนี้ ฝ่ามือแม่นบ่ แม่นผู้ใดเป็นเจ้าของเฮือนเนี่ย พ่อน้อย แม่แปม อันนี้เห็นบ่บริสุทธิ์ เห็นบ่ เห็น แต่เห็นบ่บริสุทธิ์ เพราะยังเห็นว่าเป็นตัวตนบุคคลเฮาเขาอยู่ ไอ้เขาเห็นเป็นตัวตนบุคคลเฮาเขาก็คือมิจฉาทิฏฐิ เห็นผิด ต้องเห็นให้ได้ว่ามันเป็นเพียงสองประการ คือรูปและนาม อันนี้เป็นเพียงรูปธรรม เอาเป็นหยังมันติงได้ล่ะ เจตนาอยากให้มันติง ก็คือใจนั่นแหละ มันก็เลยติง มันอาศัยกันและกันเกิดขึ้นส่ำนี้แหละ เกิดแล้วหยุดอยู่บ่ ยังมีบ่ฝ่ามือเมื่อกี้เนี่ย หายไปแล้ว มากำมือเลยบัดนี้ เดี๋ยวก็เหยียดออกอันนี้แหละ เอ้า มันเปลี่ยนแปลงอยู่ตลอดเลยเดี๋ยวนี้เนี่ย รูปกับนามมันเปลี่ยนแปลง ตัวตนบุคคลเฮาเขาอีหยังบ่มีเลย เห็นแบบนี้ให้ได้ก่อน เมื่อเห็นแบบนี้แล้วนี่ เพิ่นเอิ้นว่า นามรูปปริเฉทญาณมันเกิดขึ้น กำหนดรู้แล้ว โอ้ เป็นเพียงรูปและนาม แล้วจะไปเห็นปัจจัยของมันบัดเนี่ย เป็นหยังมันจึงเกิดขึ้น เอ้า มันก็อาศัยขนมสด ขนมแห้ง อาศัยอิหยังต่างๆ มาผสมกัน มันก็เป็นรูปเป็นนี่ขึ้นมา แม่นบ่ พวกรูปพวกนามมันก็เลยมีปัจจัย เอิ้นว่านามรูปปัจจยปริคหญาณเนาะ เมื่อนามรูปปัจจยปริคหญาณเกิดขึ้น เห็นแล้วว่ามันมีเหตุมันเกิด มันบ่มีเหตุมันบ่เกิด สัมมสนญาณบัดนี้เกิดขึ้น อ้าว คันซั่นมันก็บ่เที่ยงตั๊วเนี่ย เมื่อบ่เที่ยงมันก็เป็นทุกข์ เมื่อเป็นทุกข์มันก็เป็นอนัตตา บ่สามารถบังคับบัญชาได้ อุทยัพพยญาณก็เกิดขึ้น เห็น มันเห็นดับ เกิดดับ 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 เกิดดับของมันตลอด เมื่อเห็นเกิดดับ เกิดดับ มันเกิดไวขึ้น ปัญญามันเริ่มแหลมคมขึ้น มันเริ่มทิ่มการเห็นความเกิด เห็นแต่ดับบัดนี้ ทุกสิ่งมาแล้วดับหมด ทุกสิ่งมาแล้วดับหมด ดับหมด เพิ่นเลยเอิ้นว่าภังคญาณ คันญาณเห็นเป็นไปแบบนี้ จึงค่อยเบื่อหน่ายคลายกำหนัดไปตามลำดับ นิพพิทา อาทีนวญาณ ภยตูปทานญาณ อาทีนวญาณ พวกนิพพิทาญาณอิหยังเกิดขึ้นตามลำดับ จะมีการบรรลุไปตามลำดับ คันยังบ่เห็นว่ามันเป็นเพียงรูปเพียงนาม ห่างไกล ห่างไกลการจะหลุดพ้นนะ คือเฮาไปปฏิบัติ เฮาบอกว่าเฮาไปปฏิบัติ ปฏิบัติ อันนี้บ่ได้เว้าให้แม่ออกจินดาราเด้อ ปฏิบัติว่าซั่นเด้ จอบแต่ถ่ายรูปลงเฟซบุ๊กอยู่ เช็คอิน มื้อนี้อยู่นี่เด้อ เพิ่นว่า เฮ็ดหยังอยู่ล่ะ ปฏิบัติธรรม เพิ่นว่า ย่างเนาะ เพิ่นก็ว่าไปเนาะ แม่นผู้ใดย่าง เฮาย่างเนาะ ไอ้เฮานี่แหละคือมิจฉาทิฏฐิ คันยังเฮาอยู่ก็คือมิจฉาทิฏฐิ พระพุทธเจ้าสอนธรรมะทุกอย่างกล่อมเกลาจิต อยากให้เฮากล่อมเกลาจิตใจของเฮานี่ ให้ปัญญามีความคมกล้า แล้วเห็นว่ามันบ่มีเฮา เซามีเฮาเมื่อใดจะเซาทุกข์ อริยะคุณจะเกิดขึ้นนะ แต่เดี๋ยวนี้เนี่ยเฮาเป็นเฮาไปเบิดเลย เป็นโตเป็นตนไปหมด เฮาดี เฮาบ่ดี เฮาเสมอเขา ไอ้มานะมันก็ตามมาอีกบัดเนี่ย พ้นทุกข์บ่ได้ พระองค์เลยบอกว่า ต้องเดินไปตามทางที่ถูกต้อง ศีลวิสุทธิให้มันเกิด จิตตวิสุทธิคือสมาธิให้เกิด แล้วก็มีทิฏฐิวิสุทธิไปตามลำดับ จั่งค่อยสิหลุดพ้นได้ เอา อาจารย์บ่ให้ทานเลยได้บ่ ทานบ่ได้เกี่ยวในฐานะนี้ แต่ว่าทานเป็นบาตรของการเฮ็ดแนวนี้ให้เกิดขึ้นได้ ทานแม่นหยัง ทาน ถามแม่สีดาจั่งนั้น ทานแม่นหยัง ทานน่ะ เพิ่นไปดุเด้ ทานแม่นหยังเนี่ย การให้เนาะ แม่นผู้ใดให้ ผู้ให้บ่มี การให้มี คันเว้าตามธรรมชาตินะ เจตนาในการสละเอิ้นว่าทาน ถามว่าเจตนานี่เป็นรูปหรือเป็นนาม เจตนามันก็เป็นนามธรรม เอา อาจารย์ ข้าน้อยจับของให้ บ่แม่นมือข้าน้อยเป็นทานบ่อาจารย์ มือบ่แม่นทาน เข้าของบ่แม่นทาน เจตนาในการสละของข้อยนี่แหละเป็นทาน เจตนาเป็นนาม แม่นบ่ เจตนามันเกิดอยู่ไส หมากหัวใจ คันเว้าภาษาชาวโลกให้เข้าใจเนาะ หมากหัวใจเป็นหยัง เป็นรูป อ้าว นามมาตั้งอาศัยรูปเกิดขึ้นเด้เนี่ย อยู่ไสเฮา มันบ่มีเฮา คันมันพยายามพิจารณาถอนมันเรื่อยๆ ถอนมันเรื่อยๆ มันจั่งสิเบื่อหน่ายคลายกำหนัด จั่งสิหลุดพ้น จั่งสิบรรลุอริยคุณเป็นพระอริยเจ้าได้ ฉะนั้นบางคนบางกลุ่มเขาเจ้าบ่เฮ็ดเลย ข้อยบ่สนทาน เอาโลดพวกเจ้า ข้อยสิเอาแต่ปัญญาอย่างเดียวให้หลุดพ้น มั่นใจบ่ล่ะ ว่าจะหลุดพ้นหั้นนะ คันบ่มั่นใจทุกข์ได๋อนาคต ทุกข์ได๋เนาะ คันว่าสิบรรลุชาตินี้ชาติหน้านี่ บ่เฮ็ดก็ได้ เอ้า ทานหั้นนะ แต่ว่าคนที่ภาวนาดี เขาบ่ยึดมั่นแล้ว ทานเขาจะดี ไอ้คนที่บอกว่าข้อยบ่ให้ทาน ข้อยจะเอาภาวนาอย่างเดียวหั้น อาจจะบ่แน่ว่าภาวนาแท้บ่หั้นนะ คันเห็นบ่ ผู้ที่เขาภาวนาดีแล้ว เขาบ่ยึด ให้ แบ่ง ผู้ใดขอช่วยเหลือเบิด แบ่งปัน อนาถบิณฑิกะเศรษฐีนี่ภาวนาดีบ่ พ่อแม่ออกว่า ต้องดีเติบเด้จั่งบรรลุโสดาบันเนาะ ลาวยังขี้ถี่บ่ บ่มีเนาะ มีเท่าใดให้ ให้ ให้นะ ฉะนั้นเฮาจำเป็นต้องเฮ็ดทั้งหมดนั่นแหละ ต่างก็แต่ว่าคันให้ทานอย่างเดียวนี่หลุดพ้นบ่ได้ รักษาศีลอย่างเดียวก็หลุดพ้นบ่ได้ นั่งสมาธิเจริญฌานอย่างเดียวก็หลุดพ้นบ่ได้ ตัวเดียวที่พาหลุดพ้นก็คือวิปัสสนาปัญญา ให้เห็นว่าบ่เที่ยง เป็นทุกข์ เป็นอนัตตา เห็นว่าเป็นเพียงรูปเพียงนามนี่ ที่เพิ่นถามว่าต้องดำเนินไปแนวใดจึงถึงความหลุดพ้นได้ นี่คือทางดำเนิน ก็คือศีล สมาธิ ปัญญานี่แหละ แต่ในขณะเดียวกันที่พวกเฮาอยู่เพศฆราวาสนี่นะ เฮาบ่สามารถไปเฮ็ดภาวนาให้มันเกิดขึ้นติดต่อต่อเนื่องโดยส่วนเดียวแม่นบ่ เอา เจ้าต้องดำรงชีวิตเด้ ต้องดำเนินชีวิตเนาะ บางเทื่อบ่มีแต่ชีวิตเดียวเด้เนาะ ลูกน้อง 50 คักบ่บัดเนี่ย เข้ามื้อละเป๋า สิเอามาแต่ไสล่ะ คันว่าบ่ประกอบธุรกิจการงานแม่นบ่ อันนั้นเป็นสิ่งที่พวกเฮาก็ควรเฮ็ดไป ในฐานะที่เฮาเป็นฆราวาส แต่ทั้งนี้ทั้งนั้นเฮาก็ต้องเห็นอยู่เสมอว่า เป็นเพียงการเจริญกุศลที่น้อมไปเพื่อความพ้นทุกข์หั้นนะ และใค่เห็นความบ่เที่ยง เป็นทุกข์ เป็นอนัตตา ให้มันเกิดขึ้นให้ได้ ทุกอย่างมันบ่เที่ยงให้ได้ ในขณะที่เฮาเฮ็ดหั้นนะ หลายๆ คนเฮ็ดประกอบอาชีพการงานแล้วทุกข์ ทุกข์ ก็ย้อนว่าบ่มีธรรมะเนาะ สติปัญญาบ่เกิดขึ้นได้หั้นนะ มันบ่เห็นว่าบ่เที่ยง เป็นทุกข์ เป็นอนัตตา บังคับบ่ได้ หน้าที่ข้อยคือหน้าที่เฮ็ด เหตุปัจจัยมันถึงพร้อมมันก็เป็นไปของมัน แต่เฮาก็คือหน้าที่เฮ็ด บางคนซีเรียสหลายเด้เนาะ ซีเรียสในการดำเนินชีวิตหั้นนะ มันก็เลยเป็นเหตุให้ทุกข์ เป็นเหตุให้ทุกข์นำ แต่ว่า โอ้ย อย่าแหละ ข้อยบ่เฮ็ดแหละ ก็บ่ได้เด้ เขาไล่ให้หนีเด้ นะ ก็ต้องเฮ็ดนั่นแหละ ใช้ชีวิตแบบคฤหัสถ์ก็ต้องเฮ็ด สมัยก่อนบ่มีพระพุทธเจ้าเลย พระปัจเจกพุทธเจ้า เพิ่นสั่งสมบารมีมาสิตรัสรู้ เห็นใบไม้หล่น ก็พิจารณาความบ่เที่ยง ก็บรรลุปัจเจกโพธิญาณ ซี้นะ จับผมออกมาเห็นผมหงอก พิจารณาเห็นความบ่เที่ยง ก็บรรลุปัจเจกโพธิญาณ บรรลุเป็นพระอริยะขั้นปัจเจกโพธิญาณได้ คือทุกสิ่งทุกอย่างเฮาสามารถพิจารณาเห็นความบ่เที่ยงได้หมดนั่นแหละ ตัวนี้เท่านั้นจั่งค่อยหลุดพ้น สมณพราหมณ์ทั้งหลายก่อนที่จะมีพระพุทธเจ้านี่นะ เขาก็เจริญฌานได้ รักษาศีลเป็น ให้ทานเป็นมาโดนนานแล้ว ต่างแต่ว่าทานของเขาบ่ได้ทักขิเณยยะบุคคลที่บริสุทธิ์ซื่อๆ แต่เขาก็ให้ทานเป็น รักษาศีลเป็น เข้าฌานเหาะเหินเดินอากาศเป็น แต่มันบ่หลุดพ้นเด้เนี่ย เดี๋ยวก็ตาย ไปเกิดพรหมโลก พ้นจากพรหมโลกก็มาเกิดเป็นมนุษย์ ยังเข้าถึงนรก กำเนิดเดรัจฉาน เปรต อสุรกาย ก็เวียนไปเวียนมาอยู่นี่คือเก่า พระพุทธเจ้าจึงสั่งสมบารมีมาเพื่อแสดงวิปัสสนาปัญญา ให้มันเป็นปัจจัยแก่มัคคะปัญญา อริยมรรคเกิดขึ้น สมมุติว่าแม่สีดานี่แหละ จะต้องเป็นมะเร็งมื้ออื่นมื้อฮือนี่ สมมุตินะ เตรียมรับหรือยัง คันยังบ่เตรียมรับนี่ทุกข์เลยเนาะ อาตมาเคยเห็นแม่ป้าอาตมา ประมาณ 20 กว่าปีก่อน อาตมายังเป็นผู้บ่าวน้อยอยู่ ไปเห็น ลาวเจ็บแฮงเนาะ มันได้ผ่านมออกแม่นบ่ อาตมาก็ขึ้นไปเบิ่ง ลาวฮ้อง โอ้ย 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 ขึ้นไปตาย บ่ฮู้ธรรมะเลยสมัยนั้นเนาะ โอ้ย สังเวชใจอยู่เด้ แต่บ่ฮู้ธรรมะ ก็ได้แต่อี้ตน อี้ตนแล้วก็เป็นทุกข์นำเขาหน่อยหนึ่ง สุดท้ายแล้วบ่โดนก็ตาย เฮาเตรียมรับหรือยังเฮา นี่แถวบ้านพ่อออกใส ไปเหยียบหนาม เป็นเบาหวาน เห็นบ่ เปื่อยเข้าตัดนิ้วตีน เปื่อยเข้า เปื่อยเข้าตัดตีน ตัดตีนแล้วก็ตัดแข้ง ตัดแข้งแล้วก็ตัดขา สุดท้ายเป็นไง ตาย เตรียมรับแล้วบ่พวกเฮา คันพ่อน้อยเป็นนี่ยอมรับได้บ่ รับได้บ่ได้มันบ่สน มันต้องเป็นแบบนี้ เป็นธรรมดาของมัน เอา มันเกิดมา 10 รอบแล้วเป็นแบบนี้ 10 รอบ ยอมรับได้บ่ เกิดมาอีก 100 รอบแล้วมันต้องเป็นแบบนี้อีก 100 รอบเด้ เกิดมา 1,000 รอบแล้วมันจะต้องเป็นแบบนี้อีก 1,000 รอบ สมมุติพ่อน้อยเนี่ย โอ้ มีลูกสาม มีพี่น้องอีกเป็นร้อย เขาต้องตายจากเฮาเด้ มื้อนี้สิตายคนหนึ่ง มื้อใหม่สิตายอีกคนหนึ่งเด้ มื้อต่อๆไปสิตายอีกคนหนึ่ง มีเฮือนซานลานแป้นเป็นร้อยหลัง มันสิพินาศไปเด้ เทื่อละหลัง เทื่อละหลังจากเฮาเด้ หรือบ่เฮาก็ต้องไปจากมันก่อนเด้ เฮาเตรียมยอมรับหรือยัง รับบ่ได้ก็อย่า แต่มันต้องเป็นแบบนี้ของมันเป็นธรรมดาในโลกอันเนี้ย คันเฮาบ่เห็นว่าบ่เที่ยง เป็นทุกข์ เป็นอนัตตาธรรมดา จั่งใดก็ทุกข์ย้อนมันอีหลี บางเทื่อบ่ทุกข์ธรรมดานอนบ่หลับ บางคนกินข้าวกินน้ำบ่ได้ บางคนเป็นพยาธิตื่มเด้ แม่นบ่ นอนบ่หลับนี่ บางคนทุบอกคร่ำครวญฮ้องไห้เสียใจ หลงงมงาย บางคนฆ่าตัวตายก็มี ย้อนบ่ได้พิจารณาธรรมะไว้ก่อนนี่ อันนี้อย่างต่ำที่สุด อย่างน้อยที่สุดเนี่ย คันเวลาวิปัสสนาปัญญามันเกิดขึ้น ปัจจุบันเฮาก็บ่ทุกข์หลาย แล้วเป็นปัจจัยเกื้อกูลแก่การบรรลุอริยคุณพร้อม พระพุทธเจ้าอยากสอนตัวนี้ได้ แต่ว่าอยู่ซื่อๆนี่สิเอามา เอาธรรมะข้อนี้มาทิ่มให้แม่แปม มาทิ่มให้แม่สีดา มาทิ่มให้ผู้นี้โลด บ่ได้ บางคนต้องเอาทานเข้าไปหาก่อน คันผู้ใดเคยไปอ่านพระไตรปิฎกนี่นะ เพิ่นจะเว้าไว้เลยแหละ พระพุทธเจ้าแสดงอนุปุพพีกถา แปลว่าคำเว้าแสดงไปโดยลำดับ เว้าเรื่องทานก่อน จั่งค่อยเว้าเรื่องศีลที่มันดีขึ้น เว้าเรื่องทานเรื่องศีลและอานิสงส์ของทานของศีลไปสวรรค์เด้อ ชั้นนี้ชั้นนั้นเด้ มีโภคสมบัติ อายุวรรณะความสุขเป็นทิพย์ แล้วจั่งค่อยเว้าความต่ำทรามของมัน แต่ว่ามันบ่เที่ยงอยู่เด้อนี่เด้อ เทวดาตกนรกก็มีเด้ เว้าโทษของกามบัดนี้เนาะ และจะแสดงอานิสงส์ของการออกจากกาม ออกจากกามได้เป็นแบบนี้ แบบนี้ แบบนี้ สุดท้าย แสดงอริยสัจสี่ ก็ให้เห็นทุกอย่างเป็นทุกข์คือเก่า และสาวไปหาเหตุให้เกิดทุกข์แม่นหยัง โอ้ย ความอยากในใจ มีวิธีเดียวดับทุกข์ก็คือนิพพาน แต่นิพพานต้องเข้าไปด้วยศีล สมาธิ ปัญญา คืออริยมรรคมีองค์แปด สุดท้ายต้องมาหาตัวนี้คือเก่าเลย แค่อยากให้ใจของเฮานี่ควรอ่อนควรลง เหมือนกับช่างทองนี่นะ ได้ทองใหม่ๆมา เอาไปตีหรือเปล่า เฮ็ดสร้อยเฮ็ดแหวนหรือเปล่า หรือว่าต้องปัดเป่าสนิมมันออกก่อน มันต้องเผาแล้วลนอีก เผาแล้วลนอีก แม่นบ่ เอาสนิมทองคำออก เป็นหยังล่ะจึงเอาออก ให้มันเป็นทองคำบริสุทธิ์ เอาไปเฮ็ดต่างหู เอาไปเฮ็ดนี่เฮ็ดนั่นได้งดงาม นะ นี่วิธีเป็นอริยบุคคลวิธีเดียวคือ เจริญไตรสิกขา หรืออริยมรรคมีองค์แปด อันอื่นบ่มี ไตรสิกขาจะบริบูรณ์ก็คือ ให้เห็นสามอย่าง บ่เที่ยง เป็นทุกข์ เป็นอนัตตา เอิ้นว่าไตรลักษณ์ ลักษณ์นี่มาจากคำว่าลักษณะ ไตรนี่มาจากคำว่าติ ที่แปลว่าสาม ลักษณะสามอย่าง ลักษณะหยังล่ะ บ่เที่ยง เกิดขึ้น ตั้งอยู่ ดับไป เป็นทุกข์เพราะบีบคั้น เป็นอนัตตาเพราะบังคับบัญชามันบ่ได้ คันบังคับบัญชาได้นี่ อันนี้เฮาจะบ่เป็นฮอยตีนกาเนาะ บังคับบ่ได้ ความสุขจะมีอยู่ตลอด คันบังคับได้แม่นบ่ แต่บังคับบ่ได้ โอ้ย ถามหน่อยเดียวตอบบักดนๆ